హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జయలక్ష్మి క్రియేషన్స్. మేము బీవీ నగర్ వనంతోపు సెంటర్ దగ్గర తాటి బెల్లం కాఫీ స్టార్ట్ చేశారని తెలిసి వెళ్ళాము. ఆంబియన్స్ అయితే చాలా డిఫరెంట్గా బాగుంది. ఇక్కడ ఈ తాటి బెల్లం కాఫీతో పాటు మిల్లెట్స్ టిఫిన్స్, మిల్లెట్ దోశ ఇవన్నీ దొరుకుతున్నాయి. ఈ తాటి బెల్లంతో స్వీట్స్, ఐస్ క్రీమ్స్, మిల్క్ షేక్స్, స్నాక్స్ ఇవన్నీ ఉన్నాయి. స్నాక్స్ అయితే నేను టేస్ట్ చేశాను, బాగున్నాయి డిఫరెంట్గా. ఏదైనా ఇదిగోండి, మేమైతే మిల్లెట్ దోశ ఆర్డర్ చేసాం విత్ 4 వెరైటీస్ ఆఫ్ చట్నీస్ కూడా ఇచ్చారు. ఈ తాటి బెల్లం కాఫీ వచ్చి మన కాఫీ అంత హీటు ఉండదు, ఒక 80 degrees అలా ఉంటుంది. నెక్స్ట్ ఇదిగోండి ఐస్ క్రీమ్స్. తాటి బెల్లంతో చాలా ఆరోగ్య ప్రయోజనాలు ఉన్నాయని చెప్పి ప్రతి దానిలో ఈ తాటి బెల్లం యూస్ చేసి వీళ్ళు ఇవన్నీ ప్రిపేర్ చేస్తున్నారు. మిల్లెట్స్ కూడా ఆరోగ్యానికి మంచివి కాబట్టి మోస్ట్లీ అన్ని మిల్లెట్ వెరైటీసే ఉన్నాయి. ఒకసారి వీలైతే తప్పకుండా విజిట్ చేయండి ఫ్రెండ్స్.